Pala panida to. Pala ga lumai panida ga pinya shi. Dibaga lumai. Dibaga lumai. Sembo ma duwe. Kuya le. Weja tengkara jang wenye na zara na pada wena sure kana ngaba kita. Dibai ma di tenche. Dibai ma ma le to duwe. Weja tengkara jang. ขณะงาบวิญญาณะสรณภัตตะเวนาสุเรขณะงาบผิดตาเวลุกมาเลยกว่าโอ้ดาเป็นลาภูมาดูเวบาชุเรลุกเมเรไคเตอร์เจอกันกรณีนี้กันพอดีมันมาแล้วกว่าเนี่ยมีการงาบว่ากูเจ็บหูสวดลําหูขณะงาบยุยะหู นอกขันธ์ได้อย่างผู้ที่ช่วยได้กว่าเนาะธนุกรังกันเนี่ยนอกขันธ์ได้อย่างผู้ช่วยได้แล้วนี่ไม่มาได้สติสรัมมรณะเสร็จนอกขันธ์ได้ปัญญาได้กว่าอยู่ในมามาแล้วกว่าเนี่ยที่ไม่บอกนี่แม้แต่เป็นมาสริยะดีขณะงาบยะถ้าได้ขณะงาบยะอยู่ทุกข์ทรมานเนี่ยช่วยได้แก่ด้วยคนไหนธนุกรังกันนี้ มาลาเวนเนี่ยนักบวชสวดสติสรัมมรณะมาลาเวนเนี่ยนี่ก็ตมุริยะทุกข์ได้ทุกข์ได้กว่าโหจักจักตมุริยะเตียะไปทุกข์ได้ก็นี้ล่ะเพียงลุงมาเนี่ยลุงไม่มีปาชูตรงนี้เลยสิขันธ์นั้นก็ไม่ไล่ตาลุงมาขันธ์นั้นก็ตะนาวะละไล่ตาไม่ไล่ไม่โหจักตอนนี้แหละ ไม่ใช่เลยทุกข์ได้แต่งนะสุรามุขบาลาตัวจะเป็นการละรู้ตัวแล้วนี่แหละสุรามุขบาลาแต่เราเป็นการละรู้เช่นกุขันดาจักแต่เราเป็นการละอะไรนี่ไม่ใช่เลยที่การละเช่นคำวิริยะแต่เราเป็นการมาลาเวนเนี่ยนี่เรื่องปุถุญาณนิมมา ยังมีเสมอยังโอ้ป่าตัวป่าป่าผู้คนเจริญบ่าวนี้สูงเสียงไปจนในเดียวเลยเสียงเพียงดูเรื่องมามาสนางเงาบ่าวนี้ชาวกันนัดจัดใจอยากชิ้นเด็ดด้วยใจยังไม่กลับมาสิ่งยากจริงกูจริงเลยด้วยที่ประกาศจีนนานยอดอะไร ตัวอะไรนั่นยอร์อะตัวอะไรนั่นยอร์อะกามันยอร์อะกามันยอร์อะอะไรนี่ยอร์อะยอร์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 อะไรนี่
들어, 두째로, 독하게 섭시다. 독하게 섭시다. 유망해들이면 독하 뺐다. 그물이야 독하 뺐다. 그물이야 뺐다. 그물이야 뺐다. 독하 뺐다. 독하 뺐다. 유망해만 보아래. 유래나마 그물이야 뺐다. 그물이네. 독하 뺐다. 그물이야 뺐다. 人家讲表白的时候，说的行行，人家都说，人家都是这个，哪来哪套，真讲的对，没没说的，别嘛说的也讲，见的对，怎么的样的都快去，我讲，怎么的样的都快去，你们嘛说没说的，别嘛说的也讲，没见嘛。 没见来着，他们啥子？他那五百人干，哪里在那门呐？比如说，那边那个嘛，那个麦子，出钱吧，比如说，你要不我看下，那不见，那怎么办？咋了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 
Hello.
ลุงเองมาลุงไม้เนี่ยพะย่ะก็ปัญญาเต็มไปพอบาดีธรรมะนี่ชิดะปุคคะดีธรรมะดีธรรมดีธรรมปี้แล้วดีธรรมขึ้นแต่ปุคคะดีธรรมก็เจอซะได้มริยะตะนี่หน่อขึ้นแต่ปุคคะอ่าตังกระเป็ดมาดีธรรมนี่แท้นี่ได้ฤษาสังฆะเสร็จแล้วเสร็จแล้วลุงเองมาลุงไม้ก็แล้วก็ ပြောမယ်ပြောနေတာလို့မှတ်ရမယ်။ဟုတ်ပါဘူး။သင်္ခေတဒီဓမ္မတန်းတာနဲ့ဒီဓမ္မမတန်းတာကွာ။ဟုတ်ပါဘူး။ဆိုတော့ဘာလို့ကျေပွင့်ရဒီအကြောင်းကိုနောက်ထပ်သုံးပါသုံးလို့ဆိုရင်အသက်ကလည်းချုပ်ပြီးတော့ပြောင်းလို့သုံးလိုက်။ဟုတ်ပါဘူး။ဒီဓမ္မဒီရင်ရနေရင်သိမှာမလို့။မလို့။ဟုတ်ပါလား။ဒါဖြင့် ဘုဂောပါရေလာဒီချင်းဘာဟုတ်ဘာဝိဓမ္မတန်းရယ်မိုက်မိုက်ဓမ္မတန်းရယ်မိုက်ပြန်ပါရမိုက်လိင်္ဂါဓမ္မတန်းလာရယ်လိင်္ဂါရယ်လိင်္မာရယ်ဆိုတော့အရင်ခင်ရတော့အာဇေဝနာစပါဏံပါဏိတနေစသေဝနာလုပ်ကြရယ်အာဇေဝနာစပါဏံဟောဒီမမှုဝဲတဲ့သုံးမှုမပေါ်ထိုက်တဲ့သုံးမှုပေါ်ခြင်းဒီ ကံဘာလာတရားဟုတ်ပါဘူးဒီဘာလာတရားကြောင့်ဒီတဲ့တိုင်းနဲ့ဒုက္ခဆိုတဲ့ရှင်ရဲ့သစ္စာတွေပေါ်ပါပါမဟုတ်ဘူးဝဲကောင်းတာမဟုတ်ဘူးမရကောင်းတာရမဟုတ်ဘူးမဟုတ်ဘူးရကောင်းတဲ့နိဗ္ဗာန်ရရပါဘူးပေါ်ပါလားပေါ်ပါလားအဲမင်းကသူကဒါဟောမှန်ပါဘူးသင်္ခေတကဘာ ကောင်းနေမပေါင်းနဲ့မှန်ပါဘူးဟမ်ဒီကိစ္စကြီးဟမ်ဒီကိစ္စကဘုဒ္ဓဘာသာဆုံးမှန်ပါဘူးဘုရားကဘုရားမှမမိုက်မှန်ပါဘူးဟောဒီဓမ္မကမိုက်မှန်ပါဘူးဒီဓမ္မချုပ်တဲ့တည်းမမိုက်ဟုတ်ရှင်းမလားဟုတ်ပါအဲ့တော့ပူဇာစပူဇာနေရမှာပူဇာမှန်ပါဘူးငါ့ဘုရားရမှာမှန်ပါဘူးဓမ္မရတ္တမင်္ဂလာမုဒ္ဓမာဘုဒ္ဓမာများသောမင်္ဂလာနိဗ္ဗာန်ကြီးသောမင်္ဂလာသည် พอดีจริงครับเช่นครับแต่เนี่ยที่อาเทวนาสปารณาดาริภูเวลปาละปาละเช่นครับครับดาริภูเวลปาณิกะเนี่ยครับครับเออมณีก็ပြောတယ်ဆရာပါဠိတော်နဲ့ใกล้กว่าใกล้ไปไม่เฉยลิงมาเฉยครับพอล่ะพอครับดาริภูเวลก็เช่นไม่ครับดาไม่มีว่าไล่ก็จริงครับลิงมาเด้อ ဆိုတော့သကြီးတာအသင်ငယ်တာလူရင်းမဟုတ်မှန်ပါဘူးရှင်းလို့ရတာမဟုတ်ရတာလူရင်းလို့ရင်းပဲဆိုတာမှတ်ပါရှင်းရှင်းပါလေအဲ့ဒါဒုညာဆုံးတဲ့ချက်ရှာမှလာမိမိကိုယ်ကိုမိမိစစ်ဆေးပြီးဆုံးတဲ့ချက်ရှာမှလာကဲတပ်ပါမှန်ပါဘူးဒါလို့ဆုံးရဲ့ချင်းတော့ဘာလို့လဲမိကိုယ်ကိုဆုံးတဲ့ချက်ရှင်းရင် သာတော်လုံးမိုက်ပြည့်မိုက်ပြည့်ကြီးရမှာမှန်ပါဘူးဒါကြီးလားနော်မှန်ပါဘူးဟမ်မရှိသမိတ်ရှင်မရဘူးမရပါဘူးတရားလုံးနေရတာလုံးမရမှာပါဒါမရှိဒီပေါ်နေလို့ရှင်တာပေါ်ပေါ်နေမှာပဲအဲ့တော့ဘုရားကဟောလိုက်လူသမိတ်တွေတော့ငါသူကြီးပြောတယ်ကြောက်မင်းရမောဟမ်လူသမိတ်တွေ เดี๋ยวก็ได้นะมันยังไม่ได้ครับไอ้บันเตะตุติเตะก็ได้นะมันยังไม่ครับแต่ถึงตัวเล็กๆมาคุณจิตสุขธรรมะก็มันเนี่ยอกุบงบัวไปครับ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 
ဆက်တာအများဆက်တာအများဒါပြန်သူမမှုဝဲတာမှုဝဲတော့ရောက်ပါလားမှန်ပါဘူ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 းမှန်
ဒီပရိသတ်မှုဘာကြောင့်ဒီပရိသတ်မှုဘာပြတ်တာဘယ်ဝင်ပြီးတာမှန်ပါဘူးသူတို့ဘယ်လိုများလဲမှန်ပါဗျာဒီပရိသတ်မှုဘာနေလဲလိမ္မာလေပရိသတ်မှုဘာကမိုက်တယ်မှန်ပါဆိုတော့ဟာရှိ
ธรรมะธรรมะธรรมะก็เลยมาได้ทีละเออตะเป็นบางมาเปล่าเสียไม่ใช่หรอกครับแกบอกพี่ครับเอ็งล่ะเนี่ยขณะ 5 ชาญญาญุมุโลปริจจังมุวะงามิปองเลยชื่อเย็นขณะงาบะผิดมาละปริญญ์นายะสะระนะสะระปริญญ์นะปองอยู่มาละมาละท่านก็เข้าได้จ้ะมามาละเชิญเชิญอ๋อแล้วเนี่ยอาจารย์นี่พบป่ะล่ะสรุปว่านะมันเป็นกระนั้นก็มาชุบเสียมีจําบางชุบเลยเลยชื่อนี้มามาเอาไว้ก็แล้วจําดีป่ะมาละปริญญ์ปองป่ะ มันน่ะบ้องเปียมันน่ะเรื่องโมบะกรรมเนี่ยเปียวเลยบ้านนี่ตีดามันน่ะหรอเอาล่ะมันน่ะบ้านเสร็จแล้วตีท่าแล้วดันเนี่ยจำมาละวนน่ะแล้วสุขเพลิดเพลินมาละถ้าสุขเพลิดเพลินน่ะดันสุขเพลินเป็นหัวหุ่นเปียมาละคนนอกมาอยู่เยอะกันน่ะตีท่าละมันน่ะต้นตันเนี่ยอยู่เยอะกันน่ะตีท่าละต้นตันตีท่าละมันน่ะตีท่าน่ะตีท่าละบาคมมั้ยตีท่าละตีท่านี่จะดันหอเลย ดีดังนั้นดีมาหัวบ่ผิดสังไกเข้ามาสิล่ะคณะบ่ป้องจ้ะป้องจ้ะเวรมานี่ก็ป้องจ้ะป้องจ้ะเชิญเชิญมาสิแต่เพียงเวรมานี่ฮะผิดสังไกมาไปผิดสังไกมามาผิดสังไกบุญตันนี่ก็ตีหลอมเลยจ้างจ้ะมานะตีหลอมจ้างจ้ะตีหลอมตีหลอมจ้างจ้ะเชิญน้ำพุทธิ์ ตะเบียนกูปะมาบาเลยเฮ้ยนี่มันเชิญไงเปียเชิญไงเชิญไงเปียแล้วขนานงาขนานงาบ่ฮะงาบ่สรุปชุบเด้อเลิกบ่มายะมาบ่จังโดนเมเรกันจ้ะชิบบ่มเนี่ยชุบบ่อะแต่ดำไม่ดูโหลมาละมาละชิบบ่มเนี่ยชุบบ่ชิบบ่ดำไม่ดูแต่ดำดูชุบกันละ เจ้ากันอะไรเด็ดเจ้ากันอะไรเด็ดสิเวรไม่กันนะน้ำไม่กันอะไรเด็ดตัวเจ้าว่าบ้องมือชัวบ้องมือชัวเนี่ยเลยยาพอเลยเสียพอเลยเจ้าเจ้าว่าบ้องมือชัวงานเชื่อมกันเลยการนี้ว่าจะนับดีชาติไปยุบยาบเวรนั้นว่าจะนับเสร็จวันนับยาตอนนั้นว่าจะนับเสร็จเป็นยังไงกันครับยาใส่ใจนี้ว่าจะนับเสร็จใส่ใจบ้องมือชัวเนี่ยเดียวต่อเลยต่อไป มันเดียวความจริงจริงดูดีๆเลยว่าไปบ้องมือแม่ก็การนี้ว่าจะมาชื่นชื่นเวลานี้ว่าจะมาชื่นชื่นใส่กันจะมาหรือว่าจะมาชื่นใส่กันว่าโอ้ป่ะอ๋อขนาดนั้นก็ตื่นเช้าเนี่ยบุบานนี้จะเลี้ยวเช้าเลี้ยวเช้าป่ะบอลตื่นเช้าเนี่ยบุบานนี้จะเลี้ยวเช้าป่ะก้าวไป ตื่นเช้าเลยว่ากูป้องแม่มาจับเราตื่นเช้าเลยว่ากูป้องแม่แม่เนี่ยเนี่ยเราเลี้ยงมาสองเช้ามีอะไรลูกเดียวเพื่อเลี้ยงลูกเอาไว้จนเช้าบ่าวูดูเนี่ยเราเวลาขับยิ้มเนี่ยขับยิ้มเนี่ยชื่อเมืองงานอะไรเนี่ยเนี่ยเมื่อกว่าทำงานเป็นยี่สิบปีแล้วชื่ออะไรเรียกว่าอะไร ขณะงาบ้าวิสัยก็แล้วมันดุขะเดชาอิจฉาไม่รู้เจ็บปวดเจ็บอะไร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 เจ็
kamu bade sah. Tukar tu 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 sah.
ဟုတ်လား
ကျားရမှာမချတော့ဘူးဆိုညနေရဆုံးမနေ့ရမနေ့အားလုံးညနေရ
ไม่อยากให้เห็นจะชาติเสร็จแล้วก็ทําไมชาติไม่ได้มันเนี่ยก็ไม่อยากไม่อยากก็เนี่ยไม่อยากไม่ใช่ก็ไม่อยากไม่อยาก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 ก็ไม่